สบายดีกันมื้อเย็นพี่น้อง กินผัดมาม่า ต้มแล้วก็มาผัด ทอดซี่โครงหมู ลูกชายบ่กินซ้ำ กินแบบเย็นๆ เด้ ฮ้อนหลายพี่น้องเอ้ย ฮ้อนจนตับจิไหม้ จิไปซื้อพัดลมก่อน จิไปซื้อพัดลมมาเปิด คันผัวบ่ให้เปิดก็จิเปิด โกกก้นตัวเองผู้เดียว คันผัวบ่ให้เปิดก็จิเปิด เอา ว่าจะเอาพริกมาว่าซั่น บ่มีพริกซ้ำตัวนี้นะ ฮ้อนก็ฮ้อนแท้ฮ้อนว่าเอ้ย ไปล้างมือก่อนเด้อ ข้อยละนึกว่าอันพริกผงเป็นขนม ฮ้อน ฮ้อนมื้อนี้นะ ข้อยตื่นมาตั้งแต่ 6 โมงเช้า พริกผงเดี๋ยวนี้เด้อ ตื่นมาตั้งแต่ 6 โมงเช้า ตื่นมาเปิดหน้าตรงหน้าต่าง เอาความเย็นเข้าบ้าน คนทางนี้เด้อพี่น้อง ส่วนหลายเขาเจ้าจะตื่นแต่เช้า หน้าฮ้อนก็ บางบ้านเด้ เป็นบางบ้าน บางบ้านก็ตื่นแต่เช้า บางบ้านมีแอร์ มีพัดลมก็บ่ตื่นก็ได้ แต่ว่าบ้านข้อยนี่มันบ่มีพัดลม แล้วเฮือนข้อยนี่อีกอย่างมันก็บ่ค่อยฮ้อน เพราะว่าอันหลังบ้านหั้นน่ะมันเป็นหิน มันเป็นหินแบบว่าอันหินใหญ่ๆ ก้อนใหญ่ๆ หั้นนะพี่น้อง มันก็เลยแบบว่าบ่ค่อยอันฮ้อน แต่ว่าปีนี้ก็ตื่นมาเปิดหน้าต่างแต่เช้า แล้วก็อันเปิดตั้งแต่ 6 โมง 8 โมงเช้าก็ปิดแล้ว แล้วก็อันหันร่มแบบว่าอันที่แบบว่าบ่ให้มันความฮ้อนเข้าบ้านหั้นนะ กางร่มพร้อม โอ้ย มื้อนี้ฮ้อนตับแตก ลมกับผัวบ่ได้ ข้อยจะไปซื้อพัดลม ผัวบ่ปากได้ ข้อยจะไปซื้อพัดลม คันเจ้าบ่เปิดแล้วข้อยจะเปิด ข้อยจะจ่ายค่าไฟเอง ข้อยว่านะ ลาวก็บ่ปาก ลาวว่า เออ จะไปซื้อมื้อใดลาวบอกว่าซั่น บ่ซื้อข้อยจะซื้อมาเองพี่น้อง ฮ้อนขนาดมื้อนี้นะ เฮ็ดกับข้าวนี่ก็เป็นจานเดียว ธรรมดาข้อยนี่สิกินแบบว่าของฮ้อนเนี่ย บ่ว่าจะเป็นพวกต้ม พวกทอด พวกแกงนี่ ต้องฮ้อน ถึงขั้นว่ากินแบบเย็นๆ นะพี่น้อง แซ่บๆ มื้อนี้ก็ใส่กระเทียมเจียวพร้อม ทอดซี่โครงหมู พวกลูกก็บ่กิน บ่โชคดีปานใด